누구예요? 저 할게요. 스케줄. 에치. 스케줄 주면서 대책이 하는 거야. 스케줄. 우리 매니저 따라할 수 있는데. 알았어요. 그럼 스케줄로 할게요. 이거 어떻게 하지? 창민이 형. 진짜 대책이 할 뻔했어. 퀴즈 스케줄. 자, 원조 진짜가 나옵니다. 네, 진짜 뭐죠? 제철기의 제왕. 역시 주인공은 마지막인 법. Bless you. 스케줄. 본진이요? 본진이요? 본진이요?